ఏమంటారంటే శివానంద లహరిలో శంకర భగవత్పాదులు అంటారు, ఇదే నేను మీతో ఇందాకడి నుంచి మనవి చేస్తున్నది వివిధ భూమికలు అని. ఒక భూమికలో ఉండి తరించిన వాడు ఇంకొక భూమికలో ఉన్నవాడు అనుకరించడానికి ఉండదు. ఒక్కొక్కసారి నేను మీతో ఒక ఉదాహరణ చెప్పాలి అంటే, మార్గావర్తిత పాదుకా పశుపతే రంగస్య కూర్చాయతే గండూషాంబునిషీచనం పశుపతే అని శంకర భగవత్పాదులు శివానంద లహరిలో అంటారు. మార్గావర్తిత పాదుకా పశుపతే రంగస్య కూర్చాయతే గండూషాంబునిషీచనం పురరిపోర్దివ్యాభిషేకాయతే కించిద్భక్షితమాంసశేషకబళం నవ్యోపహారాయతే భక్తి కిం నకరోత్యహో వనచరో భక్త్యావతంసాయకే అంటారు. బోయి తిన్నడికి ఏమీ తెలియదు, పరమ అమాయకుడు, కానీ గుండెల నిండా భక్తి ఉంది. మా శివుడు మా శివుడు, మా తండ్రి మా తండ్రి మా తండ్రి, అంతే. పాప ఆయన అంతకన్నా ఇంకా పైమెట్లు ఎక్కలేడు. జ్ఞానమునందు నిలబడడం ఆయనకి చేత కాదు, కానీ ఆయనకి లింగం కాదు, అది శివుడు. ఆ శివుడు తండ్రి, ఆ తండ్రి తినకపోతే తను తిండవు, అది ఆయన భక్తి. మనకి దేవాలయంలో కడితే అది విగ్రహం, నాబోటిగాడికి తిన్నడికి అది విగ్రహం కాదు, తండ్రి శివుడు కూర్చున్నాడు. అందుకే గుళ్ళోకి వెళ్ళి చూశాడు, శివాలయంలో నిర్మానుష్యంగా ఉంది శ్రీకాళహస్తి. ఆ రోజున ఎవ్వరు లేరు. ఆయన అడిగాడు, శంకరా ఏమన్నా తిన్నావా అని అడిగాడు. పలుకుతాడా? ఎంత నీరసపడ్డావు, మాట కూడా మాట్లాడటలేదు, తినలేదని చెప్పడానికి మొహమాటమా? పరిగెత్తుకెళ్ళాడు. ఆయనకి తెలిసి ఉన్నది అంతే, ఆయన ఉన్న భూమికి అంతే, ఆయనకి అంతకన్నా పాపం తెలియదు, కానీ కడుపు నిండా భక్తి ఉంది. పరిగెత్తుకెళ్ళి ఒక కాల్చిన అడవి పంది ఉంది అక్కడ, స్నేహితులు కాల్చారు, వెళ్ళి కాళ్ళు చేతులు కడుక్కొస్తాను తింటానన్నాడు, వేటాడి వెళ్ళాడు, దాన్ని కాల్చారు, బిగదీసుకుపోయి ఉంది శరీరం. ముందు శివుడికి పెట్టాలి, అది ఆయన ప్రేమ. లోకాల్ని కాపాడేవాడు నా తండ్రి, ఆయన తినకుండా నేను ఎక్కడ తింటాను, ఆయనకి పెడతాను. అది పండా కాయా, అది అడవి పంది, అయినా సరే నేను అది తింటాను, అదే పెడతాను. అక్కడ ఇక్కడ కత్తి పెట్టి కోశాడు, ముక్కలు తీసి రుచి చూశాడు, ఈ ముక్క బాగుంది అన్నాడు. కోసి ఆ ముక్క చేత్తో పట్టుకున్నాడు, పరిగెత్తుకు వెళ్ళిపోతున్నాడు. గుర్తొచ్చింది. అది ఎలా ఉంటుందంటే, ఆ భక్తి ఒక్కొక్కసారి ఆ భూమికలో, ఆ భూమిక ఎందే ఉన్నవాడి ప్రేమ ఎలా ఉంటుంది. తల్లి చూడండి, పిల్ల మారం చేసింది అనుకోండి, అన్నం తినవే అందనుకోండి, అమ్మ అమ్మ నాకు బొబ్బ పోయమ్మా, బొబ్బ పోసాక తింటానమ్మా, బొబ్బ పోసాక తింటానమ్మా అందనుకోండి, దీనికి ఇదో పిచ్చి, దేవుడు బొబ్బ పోయమంటుంది ఏమిటి అని, ఇది అన్నం తినేటట్లేదని అప్పుడు గబగబా వేడి నీళ్లు పెట్టి లోపలికి తీసుకెళ్ళి ఆ గౌ నిప్పి విసుక్కుంటూ గబగబా ఓ చెంబుడు నీళ్లు పోసి తుడిచేసి కాస్త పౌడర్ రాసి గౌనేసాక అమ్మ ఇప్పుడు తింటానని తిందనుకోండి, తినడం ప్రధానం. అప్పుడు అమ్మ అంటుంది, అంత చలిగా ఉంది బయట, ఏటి బొబ్బ పోసుకుంటాను ఇలా పట్టుకుంది ఇవ్వాల, అమ్మయ్యా తిన్నావు కదా, తినడం కోసం బొబ్బ పోసి. ఎందుకంత విసుక్కుంటూ పెట్టడం అంటే, బిడ్డ తినకపోతే ఉండలేదమ్మ, అది ప్రేమ. ఆ ప్రేమ మనం గమనించాలి. అందుకు తల్లి అంత వెంపర్లాడుతోంది. నీకు బొబ్బా పోయిను తినకపోతే మారి అంత తినేసి పడుకుంటుందా? అది ప్రేమ. తిన్నడంతే, ఉండలేడు. ఇదో దిక్కుమాల అలవాటు ఈ శివుడికి. అభిషేకం అంటాడు, చెంబు నీళ్ళు వస్తే కానీ తినడం. ఎలా? ఓ చేతిలో ధనస్సు ఉంది, ఓ చేతిలో ఎంగిలి మాంసం మొక్కుంది. ఎలా పట్టుకోవాలి నీళ్లు? తొందరగా పెట్టాలి, ఆకలితో ఉన్నాడు పాపం. అటు ఇటు చూశాడు, దేంతో పట్టుకెడతాను, రెండు చేతులతో రెండు ఉంటే. అందుకని అక్కడ ఉన్న ఏట్లో నీళ్లు పుక్కిటితో పట్టుకున్నాడు. గబగబా గుళ్ళోకి పరిగెత్తాడు. శివలింగం మీద ఉన్నటువంటి నిర్మాల్యాన్ని మెత్తటి బ్రష్తో తీస్తారు శివాలయంలో, కూర్చ అంటారు దాన్ని. ఆ కూర్చ ఉంటుంది శివాలయంలో, అది పెట్టి తీయాలి పువ్వులు. ఎందుకంటే తుమ్మి పూలతో కదా ఎక్కువ పూజ చేస్తారు, వాటిని చేత్తో అదే పనిగా రాపాడించకూడదు, ఆ బ్రష్తో తీస్తారు. అందుకని ఆ కూర్చ కావాలి. ఎలా? చూశాడు, కూర్చ కనపడలేదు. తను కాలికి వేసుకున్న చెప్పు మెత్తగా నలిగిపోయింది. ఆ ఎంగిలి మాంసం అక్కడ పెట్టి కాలికున్న చెప్పు తీసి తుడిచేశాడు. ఇప్పుడు శివుడు అన్నాడు, అబ్బా ఎంత గొప్ప కూర్చతో తుడిచావురా అన్నాడు. నువ్వు స్నానం చేస్తే కానీ తినవు కదూ. నోట్లో ఉన్న ఎంగిలి నీళ్లు శివలింగం మీద ఉమిశాడు. దివ్యాభిషేకాయతి, ఎంత గొప్ప అభిషేకం రా అన్నాడు. ఆయన ఆ ఎంగిలి మాంసం మొక్క అక్కడ పెట్టి తిను, ఏమిటి తెచ్చానుగా తిను అన్నాడు. తినలేదు శివుడు. తినవా? నువ్వు తినకుండా నేను తల కొట్టేసుకుంటాను తినకపోతే అన్నాడు. చటుక్కుని తినేశాడు.
దివ్యోపహార నవ్యోపహారాయతే, కొత్త ఆహారమైంది శివుడికి అది. శంకరాచార్యులు వారు అన్నారు, భక్తి కిం నకరోత్యహో వనచరో భక్త్యావతంసాయకే. శివ, భక్తి ఎంత గొప్పదయా, ఆ భక్తి అంత పని చేయించిందయ్యా అన్నారు. ఇప్పుడు నాకు చెప్పండి, తిన్నాడు అలా పెడితే తిన్నాడుగా, రేపు నేను అలా చేస్తే శివాలయానికి వచ్చి మహాపాపం సంక్రమిస్తుంది. ఆయనకు అంతే తెలుసు, ఆ భూమికలోనే ఉన్నాడు. కానీ ఆయన గుండెల నిండా ప్రేమ ఉంది, దాన్ని శంకరుడు తీసుకున్నాడు. నాకు అంతకన్నా పై భూమిక మీద ఉన్నాను, నాకు తెలుసు అలా చేయకూడదని తెలుసు. అంతకన్నా ఇంకొకలా చేయగలిగిన భూమికలో నేనున్నాను, నేను అలాగే చెయ్యాలి. అందుకే ఒక భూమిక మీద ఉన్నవాడు కింద భూమిక మీదకి రాకూడదు, అది కిందకి దిగిపోవడం. పై భూమికను ఎక్కాలి, పై మెట్లు ఎక్కుతూ వెళ్ళాలి. అంతేకాని తిన్నడికి జరగలేదా అండి, నేను అలా చేస్తానండి అంటే అది మెట్ట వేదాంతం, అలా కుదరదు. పసిపిల్లవాడు సీసాతో కాసిన పాలు తాగి నిద్రపోతాడు, నువ్వు నిద్రపోతావా? భోజనం చేయాలి, చేసి పడుకోవాలి. భక్తి కూడా అంతే. ఒక భూమికలో ఉన్నవాడు ఆ భూమికలో ఉండి తరించగలడు. ఎప్పుడు భక్తి పండిపోతే గుండెల నిండా తప్ప, అది అనుకరించి మనం కూడా అలా వెళ్ళిపోవచ్చు అనుకుని మాత్రం అనుకరించే ప్రయత్నం చేయకూడదు. అది గుండెల్లో నిండిపోయిన భక్తిని బట్టి ఉంటుంది. నీకు కూడా భక్తి నిండిపోయి ఉంటే ఏమో ఏం చేసినా ఈశ్వరుడు అంగీకరిస్తాడా అంటే కాదు అని చెప్పడం సాధ్యం కాదు, అవునని చెప్పడం, ఈ అనుభవాల్ని పట్టుకుని అందరూ అలా చెయ్యనని చెప్పడము సాధ్యం కాదు. నువ్వు పైకెక్కని చెప్పవలసిన అవసరం మాత్రమే ఉంటుంది. అందుకే ఆరోహణ ప్రధానమై ఉంటుంది. ఒక భూమిక నుంచి ఇంకొక భూమికలోకి పైకెక్కుతూ వెళ్ళాలి భక్తిలో. ఒక్కొక్కసారి యువతలవాడు ఉండడం కాదు పెంకితనం, అవతలవాడు పెంకితనం కల్పిస్తాడు, అదో చమత్కారం. కల్పించి సంతోషిస్తాడు, ఆయన లీల అది. ఆయన అదో చమత్కారమైన పరీక్ష పెడతాడు.